ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทงได้เดินทางมาติดตามตัวเลขกับพ่อหยึงเนาะครับท่านผู้ชม งวดที่ผ่านมานี่ก็ โอ้ย ผีปอบครับท่านผู้ชม มาขึ้นบีบคอพ่อหยึงครับ เกือบตาย หายใจบ่ออกครับ บอกเลข 305 305 เนาะครับเนาะ คันถ้ามันตัดเล่นก็ถือว่า โอ้ย เข้าจังๆ ครับ งวดนี้ครับ เฮี้ยนบ่หยุด เฮี้ยนแฮง ผีปอบตัวเก่าเหรอครับพ่อหยึง แม่นบ่ครับ แม่น แม่น ผีปอบสองตัวตัวเก่าครับ มาขึ้นบีบคออีกแล้วครับท่านผู้ชม ขึ้นบีบคอ ตัวหนึ่งสิจกกินตับ แม่น งวดนี้สิให้ 17 ล้านเด้เพิ่นว่า สิบอกลอตเตอรี่ 17 ล้านเพิ่นว่า แต่ที่สำคัญนี่ฮ้องบอกเลขอีกต่างหาก สามตัวเด็ดๆ เนาะครับเนาะ สิเป็นตัวใดว่าผีปอบผมยาวตาแดงกึกซืกนี่ มาฮ้องบอกเลขเด็ดๆ งวดวันที่ 1 มิถุนายนนี่ สามตัวสิเป็นตัวใดครับ มารับชมรับฟังกับพ่อหยึงกันครับ ครับ สวัสดีครับ คุณพ่อหยึง สวัสดีครับ ครับผม ป๊าดโธ่ครับท่านผู้ชม คือเฮี้ยนบ่หยุดคักแท้เนาะ ผีปอบเนาะ บ่หยุดเนี่ยว่ะ โอ้ย บ่หยุดเลยวะครับพ่อหยึง บ่หยุด งวดที่ผ่านมานี่ก็มีโชคมีลาภเนาะพ่อหยึงเนาะ แม่น ได้อยู่บ่ล่ะครับพ่อหยึง ได้แน่เล็กน้อย ได้เล็กน้อยเนาะ ครับผม ผมยินข่าวว่ามาอีกแล้วครับ มาอีกแล้ว เว้าสู่ FC ฟังหนะครับ คุณพ่อหยึง มาจังได มาแนวใด มา ผีปอบมาบีบคออีกแล้ว มาอีก มาอีก เป็นตัวเก่าอยู่บ่ล่ะมา หรือตัวใหม่ ซุมเก่า ซุมเก่า แม่น โอ้ ตาย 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 คือเฮี้ยนคักแต่พ่อหยึง มาบีบคอ ผู้หนึ่งบีบคอ ผู้หนึ่งสิมาจกกินตับ มันมาสองตัว มาสองตัวคือเก่า มาสองตัวคือเก่า โอ้ ครับผม ซุมเก่านี่ล่ะ ซุมเก่า แม่น อัน มาบอกตัวใดก่อนคือครับ อันตัวเก่าๆ นั่นไหม 305 บ่ งวดก่อน 305 ได้เนาะ แม่น ตัดเล่นถือว่ามีโชคมีลาภกับพ่อหยึงครับท่านผู้ชมเนาะ 305 ตัดเล่น 03 มันออก 03 เนาะ แม่น 03 ครับผม โอ้ ผีปอบนี่ก็ 903 มันออก มามื้อใดครับพ่อหยึง เพิ่นมาเมื่อคืนวันศีลนี่ล่ะ คืนวันศีลเนาะ แม่น วันพระวันศีล พระผ่านมามื้อสองมื้อนี่ล่ะ โอ้ ครับ คืนปล่อยผี คืนปล่อยผี มันมามื้อวันศีลเลยนะ หมาหอนอยู่บ่ครับแถวบ้าน หมาหอนดีอยู่ นะ โอ้ย คักคักคัก อันตรายใหญ่ตัวนี้ บ่มันสิมาบอกเลขอีกบ่ล่ะ มันบอกเลขอีกแล้ว แน่ เห็นบ่ล่ะ โอ้ย แน่นอนครับท่านผู้ชม มันมาเฮ็ดแนวใดพ่อหยึง เว้าสู่ FC ฟังหน่อยครับ มาบีบคอเนาะ ผู้หนึ่งบีบคอ ผู้หนึ่งสิมาจกกินตับนะ จกส่วงนะ ว่ามันบ่แม่นสิมานวดให้พ่อหยึงบ่ล่ะ มันสิมาจกกินตับอย่างเดียว ไสว่าสิเอาตับมาให้กินเพิ่นว่านะ โอ้ เที่ยวก่อนเพิ่นอยากกินตับเด้เนาะ เออ อยากกินตับ อ่ะ บ่ทันได้ไปซื้อแล้วว่า ได้จังๆ เนี่ยติว่า จังๆ จ๊ะๆ เพิ่นเนาะ อันใดจ๊ะๆ ก่อนยังสิซื้อให้กินว่ะ โอ้ แสดงว่าบ่ทันเลี้ยงเพิ่น บ่ทันเลี้ยงแล้ว เพิ่นให้บ่จ๊ะ ให้บ่จ๊ะเนาะ ให้สิบังๆ ไว้จักหน่อย เออ มันบ่เข้าเป้าเด้ มันถืกแต่ 30 เนาะ แม่น 30 03 คันถ้ากลับกันก็ถือว่าจังได๋ งวดนี้สิให้คักๆ เพิ่นว่าซั่น คักๆ เลยบ่ เออ เพิ่นว่าซั่นแหละ ครับผม ตาก็แดงพอตามันทั้งนี้ก็ ตาแดงจึ่งๆ อีก ตาแดงจึ่งๆ แล้วย้าน พอย้าน ห้วย เพิ่นเอาลิ้นเลียหน้าเลียตาอีกอยู่ล่ะ โอ้ย มันก็เลียไปทั่วทีปนะ เลียไปทั่วทีป ผมก็ยาวๆ คนก็ได้ย้านๆ แล่นหน้าตื่นหน้าตื่นหลัง สิลุกแล่นก็ลุกบ่ได้ มันบีบคอไว้ บีบคอไว้ แต่ฮู้สึกตัวว่า ฮู้สึก แต่ฮู้สึกอยู่ว่าซั่นซะ ฮู้สึกอยู่ คล้ายๆ ผีอำเนาะ เขาเอิ้นเนาะ สิลุกแล่นก็ลุกบ่ได้นะ เฮ็ดจังได๋ก็ลุกบ่ได้ นี่ล่ะ ผีอำพ่อหยึง ฟึดบ่ขึ้นนะ ฟึดอยู่แต่บ่ออก บ่ออก โอ้ย โอ้ย สิตายแล้วบัดนี้ โอ้ ครับ ฟึดไปฟึดมาก็ดิ้นหลุดได้คือควร ครับผม สว่างธาตุแล้วว่ะ ฟึดออกได้นะ ครับผม มีแฮงแล้วว่ะ ครับผม หายใจบ่ออกมัน เออ ว่ะ แล้วกูตายตัวนี่ว่ะ เกือบตายตัวนี่ โอ้ เพิ่นบอกเลขอยู่บ่ล่ะ บอกเลขสามตัวเลยนะแม่ ตัวไหนพ่อหยึง ว่าซื้อเอาให้ได้เด้อ ครับ 114 เพิ่นว่า 114 เออ ว่ะ เลขล่างเพิ่นว่า 42 ปอบตัวไหนล่ะว่า 114 น่ะ ตัวจกกินตับหรือตัวบีบคอ ตัวบีบคอ ตัวบีบคอบอก 114 แม่น ตัวจกกินตับบอก 42 42 เลขล่าง 42 เลขล่าง เออ บอกบ่คือกัน บอกบ่คือกัน บ่ แต่ว่าสองตัวบอกบ่คือกัน คนหนึ่งให้สาม คนหนึ่งให้สองเนาะ แม่น เพิ่นเอาเลขมาแต่ไสฮู้บ่ ได้ถามบ่ ก็บ่ได้สอบเพิ่นเนาะ ทั้งนี้ย้านตายเนี่ย ย้านตาย เออ โอ้ แน่นอนครับ โอ้ย ก็ต้องย้าน คันสิตายตัวนี่ว่า บีบคอไว้เพิ่นก็สิให้เลขของดีของดี ตาก็แดงพอตา ทั้งนี้ก็ย้านนะ ครับ ย่านเจ้าของตายนะ ปืดหน้าปืดหลัง ปืดให้มันออกนะ ครับผม เพราะมันบีบคอไว้ ไผสิบ่ย่านตายนะ อ๋อ ครับผม ครับผม แม่น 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 สิตายอีหลีตัวนี่ว่า ปืดออก ปีนหลุด แล่นเลยบัดนี้ เพิ่นมาหยอกพ่อหยังซื่อๆหรอก เพิ่นบ่เฮ็ดหยังหรอก แนวคนโสดเนาะ แม่นอยู่ เพิ่นก็อยากให้เลขให้เบอร์ เออ ครับ แม่น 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 พ่อหยังนี่ก็คนโสด บ่ได้เงินได้ทองเพิ่นว่า แม่น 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 พอสิได้ทำบุญให้เนาะ แม่นอยู่ ครับผม วันนี้ให้เจ๋งๆล่ะเพิ่นว่า เจ๋งๆเลย เจ๋งๆเลยเพิ่นว่า เอาเลยเพิ่นว่า หาซื้อจัก 17 ล้านเพิ่นว่า เอา 17 ล้านเพิ่นว่า เพิ่นเว้าออกมาเองเลยบ่นี่ โอ้โห ออกมาเอง ผีปอบนั่นบ่เว้า ผีปอบ ลอตเตอรี่นั่นบ่ครับ ลอตเตอรี่แล้วเอาเงิน 17 ล้าน เออ 17 ล้าน ว่าบ่นบอกเลขอีกบ่ล่ะ บ่ ก็บ่ฮู้แล้วเนี่ยเพิ่นว่าจังซั่น เพิ่นว่าแนวนี้ เออ 17 ล้าน เอ้าครับ ก็ลองเอาไปเสี่ยงลองเบิ่งอีกนะครับเนาะ แน่นอน แน่นอน หนุ่มเพย์บอยตัวครับท่านผู้ชม พ่อหยังคนโสด อยู่คนเดียว ผีปอบบ่ฆ่าหรอก เขามาหยอกพ่อหยัง แม่นอยู่ เขามาหยอก เขามาซูนคิงซื่อๆหรอก บ่หยังเนาะ ครับผม แม่น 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 สิกินตับหวานพ่อหยังทีนี่ อันนี้ก็หน้าร้อนหนาวเนี่ย เอ้ย ขนาดหน้าฝนก็ยังร้อนยังเอา หว่านข้าวแล้วบ่ครับพ่อหยัง ยัง ยัง ร้อนบ่ร้อน ยังบ่ทันหว่านข้าวเนาะ แม่น บ่ทันได้หดหัวนา ครับผม อ่ะ ก็ได้เลขสามตัวกับพ่อหยังล่ะครับท่านผู้ชม คุณพ่อหัวหน้าผีของเฮาครับ ได้เลขสามตัวสองตัวเนาะครับเนาะ ครับผม มีหยังเพิ่มเติมอีกอยู่บ่ครับ ก็ขอให้พวกเอฟซีโชคดีแล้วงวดนี้ ครับ ให้ งวดที่ผ่านมามันก็ผิดเป้าไปแน่ นิดนึงเนาะ นิดนึง ก็เอา ก็บ่เป็นหยัง ก็ถือว่าใกล้เคียง ก็ถือว่าเข้าอยู่นะครับเนาะ เอฟซีเนาะ นี่ ผีปอบมันมาบอก 305 305 ครับ งวดนี้มาบอกอีกล่ะเนาะ ครับผม ขอบคุณครับ คุณพ่อหยังครับ สวัสดีครับ ครับผม พ่อหยังขอบคุณ ครับผม เดี๋ยวบ่าวแอมเราทงนี่สิจดตัวเลขของพ่อหยังของเฮาไว้แคปหน้าจอครับ ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามให้บ่าวแอมเราทงนำเด้อครับเนาะ ไปรับชมเบิ่งตัวเลขกันครับ ครับผม ท่านผู้ชม นี่เด้อครับ ตัวเลขของพ่อหยังเนาะครับ ท่านผู้ชมเนาะ ผีปอบเฮี้ยนครับ ท่านผู้ชม มาฮ้องบอกเลขขึ้นขี่คอสิจกกินตับครับ ตัวหนึ่งบีบคอ ลิ้นยาวเกเรครับ ว้าย เป็นตาย้านคักว่าซั่นครับ พ่อหยัง เกือบตายว่าซั่นครับ ฟังเสียงชัดๆแล้วว่ามันบอกเลขนะว่าซั่นครับ 114 114 ว่าซั่นครับ ท่านผู้ชมเนาะ เลขล่างนี่ 42 42 ครับ ก็กลับกันเล่นเนาะครับเนาะ ตัดเล่นครับ ท่านผู้ชม 11 หรือว่า 14 ครับ 42 24 เนาะครับเนาะ งวดวันที่ 1 มิถุนายน พ.ศ. 2566 ครับ ขอให้มีโชคใหญ่กับพ่อหยังเนาะครับเนาะ สำหรับคลิปนี้บ่าวแอมเราทงกะสิลาท่านผู้ชมไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆรวยๆครับ แต่อย่าเพิ่งไปไสครับ บ่าวแอมเราทงนี่มีของดีมาฝากเอฟซีเนาะครับเนาะ ไปรับชมเบิ่งของดีกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ ได้มีของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใช้ครับท่านผู้ชม เอาของเมตตาค้าขายไปใช้เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใช้ของดีเป็นแบบใดเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ อันนี้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆเลยเนาะ หลวงปู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พอนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ นี่หลวงตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ